邊一位歌手。我諗都只要大家多啲聽香港嘅音樂，多啲推介俾身邊嘅人知道我哋香港呢個樂壇，無論係電影啊、音樂啊，或者任何幕前嘅一啲工作，其實都有助於我哋呢一個行業。所以我覺得希望大家都可以多多支持啦，係啦。咁你哋咁樣做，其實只要講一兩句已經可以到你哋呢一個產業咧，好得太過分。Yes，let's go。哎呀，有一次唱俾你知。我面對這份愛，不知抱歉萬次，唯獨你怎麼都不介意。閒話人人講，幾多詆毀咒罵仍舊堅持，在我害怕之時，說我可以。你面對我受挫，比起我更在意，然後你禁不住糾結望向天，盼望放晴。當然你沒可能逆轉天意，但你不自量仍然去試，令我忍着淚從頭開始。誰可得太過分，誰死心塌地作我回憶，淡淡然微笑着，若要可得比我狠，誰不准我慰問，只准我放心，蠢到為我分憂解困，即使我明明有錯，一雙腳如何分進還在震，誰天黑會抱憾，天光太敏感，總渴望有多些指引，迷途後望向自己昨日，好好整個人生，和怎麼去愛人，才不管我在哪裏被困。但願牢牢抱着，讓你知，統統不要緊，填補所有責任，修補我決心，不再讓我天空灰暗，想反過來嘗試愛，感激你仍然與我無限近。Yeah，thank you。希望大家繼續支持自己愛嘅人。Thank you。我係聽明生嘅。